ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាចឹងគឺក្នុងដំណើរជីវិតរបស់យើងឆ្លងកាត់ក្នុងអត្តភាពជាមនុស្សនេះត្រូវមានស្មារតីថាយើងកើតមកទៅទេទៅវិញទៅទេហ្នឹងយើងនិយាយឲ្យខ្លីមកអញ្ចឹងអ្វីអ្វីទាំងអស់ដែលយើងសម្គាល់ថារបស់យើងដោយសន្មត់ហ្នឹងហើយយើងចែករវាងសន្មត់និងបរមត្ថនេះបញ្ញត្តិនិងបរមត្ថនេះសន្មត់គឺរបស់យើងរបស់គេអីចឹងប្រើប្រាស់តាមហ្នឹងទៅប៉ុន្តែបរមត្ថគឺថាសัพเพធម្មេអនត្តាតេយតេបញ្ញាយបសតេអថនិពិនតតេទុខេអេសមគោវិសទ្ធិយាគឺត្រូវតែនឿយណាយជាមួយនឹងរបស់ទាំងអស់នេះយើងសិក្សាឲ្យឃើញថាជារបស់ក្នុងលោកនេះនឹងឯងទាំងអត់មាននរណាឲ្យយើងទេអត់មាននរណាឲ្យយើងដោយបរមត្ថទេនឹងឯងឲ្យច្បាស់អញ្ចឹងទាំងអញ្ចឹងគឺយើងប្រើប្រាស់ទំនុកបំរុងទានសិលភាវនាទៅចាំសិលសមាធិបញ្ញាទៅហើយមានបតីលះបង់មកតែចោលទៅអញ្ចឹងសំបីតែអត្តភាពរូបកាយហ្នឹងគឺត្រូវតែចោលទៅប្រើណាប្រើណីទៅសម្រាប់ទៅក្នុងទានសិលភាវនាហ្នឹងដែលមានសិលជាទីតាំងហើយអប់រំចម្រើនចិត្តស្ងប់ចម្រើនបញ្ញាទៅហ្នឹងប្រព្រឹត្តទៅដើម្បីបានកម្ចាត់បង់នៅការជាប់ជំពាក់កាយប្រកាន់ហួងហែកហ្នឹងហើយធัวនៅមានច្រកដោះស្រាយវិបត្តិក្នុងជីវិតទៅកាន់ព្រះនិព្វានត្រង់ដែលកំណត់ដឹងនាមរូបនេះឯងចឹងបើយើងរួចផ្លូវជាមួយគ្នានឹងអារម្មណ៍ផ្សេងផ្សេងរឿងរ៉ាវផ្សេងផ្សេងវាជាប់ទៅដោយសម្រាប់នន្តរាគៈត្រេកអរពេញចិត្តចេញមិនរួចទេតលតែមកកំណត់ដឹងឧបាទានខណ្ឌខាងក្នុងបញ្ច្រាស់ពីតណ្ហាមកវិញដែលយើងចិត្តតែត្រូវការអ្វីៗឲ្យយើងនឹងយើងបញ្ច្រាស់មកវិញរួចខ្លួនយើងអត់មាននេះបានយើងឃើញផ្លូវទៅកាន់ព្រះនិព្វាននៅយើងអត់បានស្ដាប់ធัวព្រះអង្គរួចផ្លូវទៅនិព្វានអត់ឃើញមកពីវាជាប់ទៅដោយសម្រាប់ឆន្ទរាគៈត្រូវការប្រាថ្នាត្រេកអរពេញចិត្តចឹងទៅតែអញ្ចឹងសូមបីតែឥឡូវនេះចិត្តដែលកំពុងមានកំពុងប្រកបនឹងគឺបានស្ដាប់សង្កេតពិនិត្យទៅបានយល់ដឹងញ៉ាំងសតិនឹងឲ្យរលឹកដឹងបានឥឡូវហ្នឹងកំពុងតែមានចិត្តហ្នឹងបានលឺកំពុងតែមានចិត្តហ្នឹងឯងបានដឹងរឿងហ្នឹងឯងដល់ទៅសតិណតិដ្ឋានរលឹកដឹងបានដោយចិត្តតានុបស្សនាតេបថាមានចាំបាច់ត្រូវការចិត្តស្ងប់អីជាមួយគ្នានឹងសតិដ្ឋានហ្នឹងចិត្តស្ងប់ហើយស្រេចទាំងដែលមិនចាំបាច់ត្រូវការចិត្តស្ងប់ទៅណាត្រូវការចិត្តស្ងប់នឹងវានៅសម្គាល់ថាមានយើងដើម្បីឲ្យបានសំណប់បានសុខបានស្ងប់ក៏ព្រោះរង្គៀសចំពោះអាទុក្ខទោមនោចង្អៀតចង្អល់ខ្វាយខ្វល់តានតឹងនឹងណាអញ្ចឹងរស់នៅឲ្យស្ងប់អានឹងវាគ្រាន់តែជាចំណងចង់នឹងវាអាចជាឧបនិស្ស័យឲ្យយើងមកអប់រំក្នុងសិលសមាធិបញ្ញាបានប៉ុន្តែដល់តែមានសតិប្បដ្ឋានកើតឡើងគឺមានសេចក្តីស្ងប់ជាមួយនឹងសតិប្បដ្ឋាននឹងទាំងដែលមិនត្រូវការចិត្តស្ងប់ក្រំតែក្នុងពេលហ្នឹងមិនប្រកាន់ចិត្តដែលកំពុងមាននឹងតែប៉ុណ្្នឹងឯងចឹងក្រំតែមិនប្រកាន់ចិត្តដែលកំពុងមាននឹងការដែលមិនចាប់មិនប្រកាន់ហ្នឹងព្រោះដឹងថាចិត្តដែលដឹងអារម្មណ៍ហ្នឹងមិនមែនជាយើងហើយស្រេចក្រំតែដឹងថាចិត្តដែលកំពុងមានហ្នឹងឥឡូវហ្នឹងចិត្តអីរៀងព្រះអង្គរៀងខ្លួនហ្នឹងហ្នឹងឯងក្រំតែប្រកាសឡើងមិនមែនយើងមែននៅក្នុងដែលយើងខំគិតទេណាតែប្រឋានកើតឡើងវាប្រកាសជាចិត្តដឹងអារម្មណ៍នៅពេលហ្នឹងអត់ត្រូវការចិត្តអីដតៃទៀតទេឲ្យតែចិត្តហ្នឹងប្រកាសមិនមែនយើងហើយអត់រស់ចិត្តអីទៀតទេព្រោះតែកាលណារស់ចិត្តអីទៀតដើម្បីឲ្យយើងបានចិត្តហ្នឹងហើយអាហ្នឹងគឺក្នុងគណៈដែលអត់មានសតិប្រឋានតែក្នុងគណៈដែលមានតែប្រឋានមានវិបស្សនាគឺចិត្តក្នុងពេលហ្នឹងមានស្រាប់ហើយតើគ្រាន់តែអត់មានយើងអញ្ចឹងត្រូវការចិត្តអីដតៃផ្សេងទៀតចឹងបានថាសេចក្តីស្ងប់ជាមួយគ្នានឹងតថាវិបស្សនាដោយអត់ត្រូវការចិត្តស្ងប់ដតីអីទៀតទេគ្រាន់តែមិនចាប់ប្រកាន់ចិត្តដែលកំពុងមាននឹងតែប៉ុណ្ណឹងចិត្តទៅប្រកាសជាបរមត្ថមកទៀតដល់តែចិត្តនឹងវាមិនមែនយើងទៅហើយវាមានយើងឯណាអ្នកមានចិត្តអញ្ចឹងត្រូវរស់ចិត្តអីមកឲ្យនរណាទៀត
ปนั่งไอ้ได้สงบสงบเตียงสิกได้ตรึกกาเจ็ดสงบนั่งเตียงอาบ่มนองตรึกกาเจ็ดสงบนั่งเวียดเมียนเวียดเมียนอ่ะสิกได้ตรึกกาโรเจ็ดสงบเจ็ดสนกเจ็ดสกเจ็ดสบายเจ็ดไอเซิงเซิงนั่งกรันแต่มันประกันเจ็ดได้เมียนนั่งทาเชียขลุ่นเยินแต่ปนังเจ็ดได้กับปงเมียนเมียนนั่งเรียงป้องเรียงขลุ่นนั่งก็แหนมเจ็ดได้ดังอารามนั่งกาเดยังมันตอนสลับเดยังในรัวนั่นคือในจัดดังอารามหนึ่งให้เมียนอังน่ะอดเมียนเย็ดโยมน่ะอดไปยังตัวรัวจัดดัดตีเส้นลุงบ่ารัวดังตัวเพื่อจะไม่อ่อยบานจัดหนึ่งเชี่ยรูปไปเชียนอารูปไปเชียนเชี่ยโลกัตระตัวเธอไม่อ่อยบานปัญญาอ่ะเลยเย็บไปจัดในกำปองเมียนนี่เมียนหายแต่หนึ่งไอ้เอาแต่เคยจัดหนึ่งไอ้ตรมแต่จิตจัดอาเมียนจำใบโรยเจ็ดไอ้ดัตเตเตกามันประกันนี่เองกับประเตยขนมวิปัสนาหนึ่งเองจำปัญญาได้ตาล้างเมียนเจ็ดเจ็บรอกันได้ชี้อารอมนี่เองได้ครั้นได้รำลึกจำน้อยมุ้ยในขนมจัดตาลุปัสนาแต่ประทานหนึ่งได้ผู้ประเตยดำใบเลี้ยกัดเนื้ออารอมต่างไล่ต่างปวงนั่งได้ยืนใต้แต่สมกสมานสวายโรคอารอมทางกระไรควายควอลวัวเตยเจ็บมุ้ยนั่งเรื่องนี้เรื่องนู้สับกรบเราหดเราแต่ยังพลิกเนื้อเพียบตุ่มเนกาได้มันควอลขนมจัดหนึ่งได้ยังมันดังถ้าสิ่งใดสกสงบเพียบตุ่มเนขนมจัดสันดานหนึ่งไอ้จะมวยคนนี้หนึ่งปะได้บัดแต่ทั่วโดยจะยังชื่อยังเล็บทนามไปบัดชื่อฉันเดี๋ยวได้ตัดเตียงแก้ปะหันนะเราหดเราแต่สมุทรเชิดแก้ปะหันนะหนึ่งฉันในขนมกาได้ปวดบาดสับยังในเย่ปีชีวิตธรรมดาธรรมดานั้นเอาเตยเจียทั่วธรรมดาธรรมดาได้ยังปฏิบัติขนมพระพุทธศาสนานั้นดำใบเคยทั่วธรรมดาธรรมดาเหม็นยังพยคลายจะดังกี้ให้จะมวยทั่วธรรมดาเต้จะมวยดังโลกนี่เวียดเมียนเอาไว้ได้เอายังจะลั่นจับจมเปียห่วงให้เตยดำใบนั่งท่าจ้องแต่บ้านเอาจะนกเอาสกเอาสรุไอเตอร์ไอเตอร์ต่อจะมุ้ยนั่งกาปิดในชีวิตมาพนายตีดได้เวียนเมียนปัญหาเซ็งเซ็งน้องชีวิตนั่งน้องสุขเพียบได้ปลายปลุยมันเตียงตอดเอาไว้เอาไว้ได้เยื่อสลันเป็นจัดเวียบัดบังเวียปลายปลุยนั่งไอเยื่อประตูเยื่อต่อคือนี่บ้านได้ท่าเยื่ออัดสักซ่าเอาใจดังกาปิดในชีวิตกาเป็นในชีวิตธรรมดาธรรมดาเดี๋ยวยังจะปวดบาดซับเตรเรียนเอาโยลตูเตอร์ครุปปองครุปเนียนจังแต่หนี้ใหญ่ปรับเนี่ยโดยปวดสมดายปวดทัวปรับจังไอ้เครื่องชีวิตนั่งไปยังไม่ให้บ้านมันจับประกันทาชีระบอเยอะให้ก็มันประตูต้อนนั่งเอาไว้อย่าไว้ในการหลังคือชีกาศึกษาเตอร์จะมวยเนี่ยนั่งระบอได้กาได้การระเมงการกาเดเมียนรมเมียนให้กาเดบัดบังเตก็รมเมย์บัดบังเตตกกับเมเวอปัจจะเมียนเนี้ยอปัจจะเตตกขังนี่รถจะเมียนเนี้ยนี่รถจะเตเนี่ยกังขัดเตเนี่ยวิเจกเจเตอะปะระปัจจะยาเนียนเมเวเสเอตหาวเตเปรียดยาสาวะโลกอัดฟังไซอัดเงินชงงจะมุ้ยขึ้นเนี่ยนกปลาเตียนคำตกกาเดกาก็รมเมย์กาคาได้รลวดรมเมย์รลวดตกกับเมเวอปัจจะเมียนเนี้ยอปัจจะเตปลายจอมจักปาเตียนคันตกไว้ตกกับเมเวะนั่งกาเลยกาหรือเมงกาตกคังในรถจะเมียนเนี้ยในรถจะเตะเตะกาเลยระลวดหรือเมงหรือระลวดเนี่ยคังกับเตะเนี่ยวิเชกจะเตะอันเมียนฟังไซอันเมียนยืนชิงาจังโดยเช่นนี้ปวดบ่อสัตย์ยืนกลมไอเมียนอากลมบังไอในก็น้องเรื่องชีวิตโดยทานน้ำไอยืนคลายคลายน่ะจังเอียดจังอ้อจังมวยขึ้นเนี่ยนั่งกาปิดในชีวิตคือยังเรียนใช้ดังกาเป็ดหนึ่งไอ้เด็กนอนอ่อยบ้านเตยเจ็บเปรี้ยอะไรอย่าบกกลบกปวดเปรี้ยไปเจ็บกับปวดเตี้ยนั่นเตียนศึกษาสลาหนึ่งอ่ะหนึ่งไอ้เม้นแต่ยังเตะบกปวดก็เรียนสลาหนึ่งบ้านเตยเจ็บบกปวดเปรี้ยไปเจ็บกับปวดก็เรียนสลาหนึ่งเปรี้ยระห้องนักเกศสาวะก็เรียนสลาหนึ่งยังบ้านมาเรียนสลาหนึ่งอ่ะสลาธนปะริญญาหนึ่งได้ดังตีดำน้ำในเนื้อมารูปนั่งตามสิกได้เป็ดหนึ่งจังเมื่อโดยฟังทำใดจำปัวพระดาชารานั้นไอ้บ้านสาวตาปัจจพลถ้าอำนาจในสิกได้สลับจะเรียบเจียที่มรณะหนึ่งได้บันเด็ดบานดังเฮยนั่งเองเอตมัตตะหะเวสังยัตตวะเดินปันดิท้าวใส่ละสังวะตาโลกเมนต์ตื่นวัวแต่พีคลาจะมุ่ยนังกาเป็ดในจิตวิญญาณเตโลกมาสังรวมนองเซลน่ะในเปลี่ยนเนี่ยแก่มันแนงแม่แก่งแคปเปอร์เมย์เววิสาวที่ใหญ่โลกจะเรียบเลยเตยเปลี่ยนที่เปลี่ยน
นั่นคือบ้านได้ท่าถ้าได้บ้านดังสิได้เปิดน้องโลกต้องเหนื่อยหน้าไอ้เด่นบอกน้องโลกเวียดเมียนก็หลายหน้าสำหรับไอ้ยังรู้จิตคลุนยังไอ้บ้านซอกเชื่อระบายยังไอ้อัพเตจังตื้อถ้าได้บ้านดังหนึ่งไอ้เด่นก็เหนื่อยหน้าใช่นี่ไอ้เจ็บพลอยในสิได้บ่อริสัตประเดิมดำใบประเดี๋ยวเป็นวิวัตดะในตรังนาวิวัตดะในตรังกาได้เหมือนประกันกาได้เหมือนเตรียอ๋อจะมวยคเนนึงอุปาเตียนอคันนึงได้บอกอังตราไปอยู่ป่าเตียนในคันได้บอกกลัวนอมเตยในเพรียนั่งเพรียหาเวปันจะคันเทียเพรียหาเราจะปกกระโหลกเนี่ยตกกระสมุดจะเยอะนั่งไงได้บอกอังตราถ้าเพรียเตียนเนี้ยตกคังโลกเกอันนั้นการน่าไปยังเหมือนดังในคาปิดในชีวิตนั่งเวียดนามเอายังตรายกาแต่สนอกซับสบายไอไอจังเต้ดาวิสมกอลทำเมียนยังจะเนี่ยติดตัวเมียนยืนจะเนี่ยบ้านเมียนยืนจะเนี่ยสายสายโดยอัดดังถ้ารูปจะเทียดมันดังโดยสะสมอย่างจะโยบายโยตึกตะสายน้อยเมียนดังไงนะไอ้อาคาเด็ดดังนั่นเมียนครูนยืนเมียนสบ่าไม่เมียนบองเมียนโอนเมียนโกนเมียนใจนะเนี่ยมาทั่วเด็ดดังอารมณ์เด็ดแต่รู้เต้นลวดเต้ยเทียดเวียนเนี่ยเทียดเด็ดดังในอารมณ์หนึ่งจังไอ้เด็ดนั่งให้ดอยเต้ยมันดังสะเทียดแบบนั่งเวียนนำไอ้ไตรกาปัตนาดำไปเอายืนนั่งเมียนบานประกันอัตเพียบหนึ่งเองแต่ต่อเขียนมาหนึ่งฉันคือพระองค์ตรงตราปีเปรนิเปียนนั่งนิเคปนังหนึ่งเองแต่พระองค์ตรงตราท่าเพริยนิเคปนังสับขังคือเจ้ากาดักเจ้าในเพริยหนึ่งเองนิเคปนังนั่งคือดักเจ้าในเพริยหะเวปัญญคันเทนั่งนั่งคือสับขังตีปึ้งคือในตรองกามันจับมันประกันนะยังสนับทัวร์มาถ้าปัญญาคำเจ็ดตกยังไปยังตรียปัญญาคำแต่ยังบานไอ้นั่งมายังกระนั้นสนับยังเมียนวิปัสสนาคือยังเคยตีปังสระในตรองได้มันจับมันประกันปัญญาคำนั้นเมียนครูยังจำใบบานไอ้ให้เตโรเอายังบานไอ้เตียการมันประกันปัญญาคำเชี่ยเพรียถ้าจิตสัตว์ประกอบครูยังเปล่าใส่ก็ว่าไปเจ็ดหนึ่งไอ้เจ็ดตีปังตรองได้อัดจำใบเมียนไอ้ก็น้องโลกไอ้กานาคุณจำตรองได้สมกว่าทำเมียนยืนได้นักจึงได้ประกันนั่งตั้งหาติดไทยประเทศดำใบไอ้ขลักขนมโลกนั่งให้เรียงพระองค์เรียงครุ่นกุญแจมือตัวเชี่ยเตวดาและเอ็นประปรุงกันได้เนี่ยได้ครบครองประเทศนกัวขนมวิภพโลกนั่งกันได้การนับบานจูบทัวร์บอกพระองค์เฮ้ยรัวครุ่นไอ้เหมือนเมียนเฮ้ยเอาไว้ได้ซ้อมน่ะมดนั่นคือซ้อมน่ะมดบัจจักก็ได้พระองค์ปฏิญญาโดยบาทสังฆะยังเมื่อพระองค์ตำหนุบมรังวัดอารามต่างอ้อตื้อพระองค์เยี่ยมมาสั่งพระพนูเชื่อที่เข้ามาอ้องเมียนจำใบบานไอ้บริคาปมใบไตรใจบ่เชิดดาวหนึ่งจังเตยนั่งไงเมื่อการได้พระองค์ได้เชิดบัจจักก็จะเป็นหนึ่งปันเต็มใจกรุบรัตนะปมปีประกาให้เกี่ยมให้ใส่เพรียไอ้นะบทลังมาปวนอ้องวันเนี้ยนะบดจะบองนั่งเชียร์ประเดี๋ยนี่กะเตยไอเตยให้ในแต่ควายควาในแต่ดอกบัวจังให้ปองแต่ได้มาองไอ้นั่งเลี้ยบองอ้อให้มาบัวเชียร์บาไปเจ็ดมาองถ้าสับโอ้ยสับรบกรอนอัดเมียนควายไอเตยให้สำรักเปรียระหับติดติดให้เมื่อมาองไอ้แต่ได้แล้วนั่งคือบ้านได้ถ้าเม้นเอาเชียร์สระจะนั่งคันปรำตอนมาบัวคันมวยนะนั่งไงในแต่คันปรำปองแต่ได้นั่งปันเตยเมียนการเลียบองโดยการประกันการห่วงแหงเต้กระนั้นแต่ใส่ไปใจบุญบริคาผมไปให้พลอยจัดเนี่ยโดยเสื้อสมาธิปัญญาหนึ่งได้เลียกัดชันเรียกเกะเต้ครุบอังครุบคณีอัดเมียนครวญยังให้เมื่อเต็มเวลาอัดเมียนคว้าไอ้เป็นติดเป็นตัวแต่หลังท่ารายการอัดมาอันบานนี่บานนู้เพราะได้อัดมาอันนี้คืออัดตันนะฮะอัดติดเทนังนะนั่งไงสัตว์บกุลในแต่อัดแต่ได้ปันแต่ติดเทตันนะฮะรถแต่ท้อมรถแต่เตรียมกาชราฉันกาได้ปวดบอดสัตย์ยังได้ปฏิบัติประทัวนี่เตรียมไอ้บ้านเชียต่าส่งไปแต่ติดแทะได้การล้างก็ดังถ้าเจ็บติดแทะสัตว์บกุ้งในแต่อัดแต่ได้ปัญญาในเปรย์ดังครุ่นถาทมาอันเนี่ยอันนั้นคือเจ็บติดแทะได้การน้องโลภะมูริเจตอันนั้นไงก็ได้ระลึกดังติดแทะดังเตี้ยบ้านรัวสัตว์รัวบกุ้งอัดเมียนี่ปัญญาสมกว่าละอันเนี่ยนั่งไงอันนั้นคือจิตตัวจิตแท้เมียนเนี่ยนั่งไอ้ดังจังเต้ฉันคือจิตแท้จิตแท้เมียนเนี่ยชี้อารมณ์ในสติปัฏฐานมันเมียนจิตแท้มาจับประกันคือดาวอย่างนั้นในสติปัฏฐานในการล้างนั้นปะเตียงแก้ปะหันน่ะจิตแท้กับการเมียนชี้อารมณ์เมียนปันเตลี่
การล้างให้เละได้ไหมในสเตอร์หลักดังไว้ไว้ก็จะบารมีตัวทัวยังคือนังไอจะไปแต่เปรนิเป็นได้ปดาชานังบานสำหรับซาตาปัดพ่อกับบานส้มบ้องบัวนังแต่มาดองเติมนังไอไอ้มนุษย์วิกาจะรัดหายเมื่อปัดทัวนั่นจะสร้างสร้างบานจังนังไอจะได้ตกกระโหดดาวเติมวิกาจะรัดปัญแต่ดอกสายบานตามเอาซอดคือปัดทัวยังรถรถประทูอ่อนนะปุตบอสัตย์ยังปนะไอ้โดยปองสำแดงจำปัวเศรษฐีเปลี่ยนนิดนึงอ่ะดักไปไว้วันชราหน้าปีเรียนใส่มาบุญปรามรวยอ่ะแต่ไอ้กัดกัดทากัดลวกกัดติงโยแต่ลวกนั่นไปเรียนใส่เว้ยจังกัดติงปนากัดลวกปนาโฮไฮจังกัดกัดทาลวกขนมวาซานึ่งตอนอ๋อดอลต์เจงก็ซาเต้ดอลต์ไข่ปรังเจเต้มาชั่นน้ำก็มาชั่นน้ำเต้เนี่ยรัวพลอยเต้จังนะเดี๋ยวมาชั่นน้ำไอ้นั่นรำแต่บานแต่ชูปปวนโกนนะไอ้อดเมียนตูระซาเป็นนะก็น่ะเยอะนึงโอ้ยกระนั้นเจงดิบเต้มาตูสับเล็กนี่เล็กนู่นไม่เจงเจ้าเย่หม้อเรื่องไอ้ในเต้ให้นางเจ้าลานให้ในเมียนตูสับเต้เนี่ยเต้จะได้นั่นนั่นไงให้เต้หน้าก็ตูสับนั่นนังไงมาชั่นน้ำนะเดี๋ยวมาชั่นน้ำใบปีเตะใบปวนโกนตลอดมาวิ่งโกนกาบุญปรามคายไอ้จังเตยก็เมียนนังไงนังคือปรังไพรนะหลังสักมอรอบนมุตีได้ซากองระเตยนังบ่อจังโจลยังแต่มาชั่นน้ำกองระเตยนังยังนึกสังเวชธรรมนุน่ะใบบุญปอนชนามนมนปุตตะกาลตะเทียดเนี่ยทำปรังรัวตีนพัดสลับอ๋อโดยจะขี้นี้นะรัวปนน้าก็สลับได้แค่เนี้ยเมียนนึงนะใบบุญปอนชนามนึงสักแต่ทำปรังรัวตะตูเตียนดำใบรัวไอ้สลับจังแต่ครบเนี่ยต้องอ๋อจังชีวิตนั่งเบียบเก็บต้องกอดสัตว์โลกเยอะนั่งเอ้ยปรังปรายรัวดำใบรัวนั่งให้กิเลสไทม์ทิศสัตว์โลกวีวัวแต่ตำนองสัตว์โลกนั่นคือสำได้แต่เลือกบอระมัดแต่ทัวนั่งเองอย่างยังเมียนสำนางบานเนี่ยเรื่องได้ซายังบานการมาจูบนั่งอุปสรรคนาบานใส่กบเมียดาบิดาจีโดนจีตาจีดาอุ้มจังเต้บาสิกาเครียดสิยานั่งก่อสร้างกบกฉราดรับประสงวัดนิวัดนุใจบุญนุบมรงไอ้ก็เชี่ยบาสิกาละอ้อพระฤาบัตขนมสวามีไอ้ก็เชี่ยเมียดาละอ้อพระฤาบัตขนมบดีดาไอ้ก็เชี่ยชิดโดนละอ้อในนอมชัยคือสบายใจเลยกิจการตัวนาทีได้ยังบานเพื่อรอไงยังสบายใจรอไงพุทธบริษัทยังบังการกาสบายใจบังการที่ได้สอบรอไงดาวิกาเงี่ยละอ้อรอไงนั่นไงคำปรังเฟอร์ไอ้ละอ้อรอไงได้แต่ยังเมียนสเทสรับจังนะเจ็ดดาวอุ่นตุนสำคัญนะบอกอับสเทสนะนะแต่เจ็ดเธอละอ้อให้แต่เตรียมอ้อไอ้แต่ลุยแต่ลันแต่เบาปลาไอ้เกย์บ้านสบายจัดในขนมอำเภอตัวเจริญนั้นโดยเล็บพนำปื้อเลยอย่ามุ่ยตะขมมยังแบบกระดับไอ้มาเพลินนั่งแต่บันนั่งบันท้ายเนี่ยดอกแต่เมียนสเทสปวดบ่อไอ้สัตย์ยังบานสเทสนั่งเมาคือเฟอร์ไอ้ยังปิ้งจัดนั่งอำเภอละอ้อเฟอร์ลุยเต้ยังสบายจัดเรียนเรียนเพิ่มเพื่อละอ่อนนั่งเต้นนะก้นจ้าดำใบปัฒนาสิกได้สอบนั่งเองให้ก้นจ้าก็กวงเนื้อขนมเซอร์กับมาที่ปัญญานั่งโดพนักปลัวท่าเนื้อแต่สะกดจังเนื้อแต่อ้อชีวิตจังตัวเจี๋ยมันสมอตรองจะมวยเซอร์กับมาที่ปัญญาก็เนื้อแต่อ้อเปย์ตะเลียปนังรวยเต้ตังกระไดกระหายสายคล้อยปัสนบ่ามันบ้านหมดจอดในขนมเซอร์มาที่ปัญญาดอกแต่กุญแจหมดจอดน้องเซอร์มาที่ปัญญาคือถ้ารถแต่ปิงปฏิลาเห็นติสวะกรรมมาริสทิมาตนาเคยในอำเภอดอกบริสัทธ์ดอกบกขลุ่นเชี่ยสาวะดอกบกเปรโกดอมดอกบกเปรียดดอกเมียนดอกเพียนั่งเองไปเรียนมุกแต่อ้อเต้โดยจะเคลียร์เต้เด่นยังนั่งท่าโรคไอโรคไอขนมโลกนี่เอาอยู่เมียนเซอร์มาที่ปัญญาตุนซอยอ้อเต้ดำใบแต่บานบอกขนมโลกดอกแต่เตยเลียบอกขนมโลกหมอกโรคตีปึ้งก็ทูถอยสับซอยเต้ตัวยังเหมือนบานอยู่จัดตุกดะเหมือนบานหมดจัดประกอบแต่จีเอาไว้อย่าไว้เดี๋ยวยังคำปรังแต่จะมุ้ยนั่งระบอกในเตยเจ้าเอาอย่าไว้เดี๋ยวยังสำหรับจิสระเคลมซาเนี่ยโยซาเราเปรมจารยสะเตสังอัปรับปัจจยาเนี่ยสระเคลมซาคือเปรมจารยะทัวเราสำคัญเนี่ยมาเมื่อเดี๋ยวนั่งเองได้ตีผมพอดยังจำบัดนะมาเมื่อยังได้ก็ต้องไม่ชุบ
ตัวเชี่ยเกยตมกอลดับบอสบกหนึ่งกับปัวปนากระได้หนึ่งในเชื่อเรื่องบอมรบกวนชายไอ้เดรียบจำเตะตาเอาไว้ได้สำรับเนี่ยได้ใจทานเตะคือเม็ดนั่นเลยเอาไว้ไว้ตรงอ่อนนั่นไงนะเจ้าเตะไปได้สันทีเอาไว้ได้บานเพื่อละอ้อให้นังไอ้เดยังกระถาเจียตีปึ้งได้ตามเอาปกยังตามมาได้ยังตามจีโดนจีตายังเตะนั่นคือเอาไว้ได้กอดเพื่อให้นังไอ้ยังเพื่อมันตอนได้ตัวประเดี๋ยวสันทีให้สระเจ้าเตะปรับประเดี๋ยวสันทีจะมองเห็นยังกระนั้นเพื่อตื่นตามกระไรก็ดังดังตามจะเตะประเดี๋ยวสันทีนั่งบานยังดังถาเอาไว้ได้กอดเพื่อหายคือทำเตือนนะได้สำรับจีตีปึ้งระบอกกอดนั่งจังไอ้เห็นโดยฉะนั้นเมื่อปองตรงตรงไปเงียบๆแต่เปลี่ยนนั่นตัวสัวเต๋อทานในโลกสิทธิ์นั้นกัดโหดดาวเตมาภาษาโหดเจนภาษามาแห่มันตะระดับเจนภาษาเต๋อมีระดับตึกสันสามนะไอ้แต่แห่มันตะระดับระดับสันสามเถอะให้นางบานอ้อสันสามตึกระดับตึกกินมหันตะระดับตามปิดบางยังรับใบระดับอะไรนั่งเพียงพอปั่นดังเม้นปั่นเตะเป็นในน้องเกมมาหันตาระดับเท่แต่เราโชว์ภาษาเนาะนั่งไอ้บ้านภาษาตาระดับบุญใครยังเตะนั่งไอ้ให้นั่งยังรับมาระดับบุญใครนั่งไอ้เบอร์สลับเซนแล้วก็รับระดับตามนั่งเตะนั่งไอ้ระดับสลับเชื่อจุกระดับกาที่ไอ้จะตามนั่งจังเตะเมียนเสียตะก้อไอ้ปั่นเตะยังปีปฏิหินเดียมาขมายังไอ้นั่งใส่เข่าเนี่ยเต้แต่สกมายังเมียนใส่ตำหนักเพียบรอเชียงแต่ตอนเดียนั่งมาไงมุนก็สลับนั่งก็ได้ได้แต่ยังเมียนเพลียงปนังให้นะนั่งไงนั่งใส่ตำหนักเพียบล้างใส่ผมเปิดจิตหายมันงอบมดยังนั่งแต่ใส่นั่งใส่ใหญ่ใหญ่ใหญ่ก็น่ะนั่งให้พระพุทธศาสนาเตี้ยก็สับสายมาปัจจันปฏิขมายังเขียนแบบนั่งก็หล่อเตี้ยก็ได้เมียนสับกรุบเปรียบบรมเทียดเมียนประโพธิเปรกไอเมียนประไตรใบดอกเมินจอบเมียนประสังตรวจตรวงประไตรใบดอกประปรบานยางละอ้อเทียดนั่งไงยังคิดตีเรื่องการเดรเลียกับในวัดสังสาคือปุตบาสัตยังนั่งไงฉันเดรบานในขนมประเทศดอกสามกัวนี่ก็นั่งยังในยัยในแต่ขนมเพลย์ประทัวนะนั่งไงฉันคือสำรับได้ยังบานในสัตย์ปู่สิกได้ตกขนมวัดสังสารนั่งเวียดการมาปีกาประกันห่วงให้นั่งเวียยุ่งไว้นะให้ห่วงให้ปัญหาตัวเตี้ยก็มันรู้พอจะตกได้ฉันยังตลอดมาสักษาประทัวดำใบเลยบังจังเต๋อให้ปองตราถากวัดเตือนไงเตี้ยสลับไปให้เมื่อคอมกึดมาระดับให้มาระดับเตี้ยอับดังครวนซอนั่งไอ้ยังนั่งไงอาเจเวกจะมาตับปังเกาเชียงเยี่ยมระนังเสวยจนเมียนดังท่าในรัวดาวไซจีนะจังคำปรังแปลงดำใบเลียกัดใบไว้ไอ้เฮ้ยเต้หนังไงโดยทารีนสลับไอ้เฮ้ยจังเต้นะบัดท่ายังในบ้านมาไงเตี้ยก็อบรมสินซ้ำมาไงเตี้ยเต้ก็มโยกเปไปเลียได้บ้านปีบอลในรัวปันเน่ได้ยังดังปันดังเฮ้ยแต่เชียเรื่องอัดไปยาวมกแต่เจ้าแต่ได้เต้เรียนเจ้าเลยหายเต้อันไม่ใช่บ้ารอยังนะเดี๋ยวรุมลึกตาเตือนครูนายจังนะเรียนเจ้าเลยหายเต้นั่งไอ้ไว้ไว้เมื่อเตยเอาเตียนอย่าไม่สามกูมันจำบัดตอลแต่สามไม่เตียนไอ้เต้สายอย่าเตียนไอ้นั่งยังไอ้เอาอย่าบอกแต่ยังประเฮยนั่งดอนมัดแพะคนใจหรือก็น่าไอ้จังก็ไอ้เอาบ้านได้นั่งไอ้หรือก็ท่าโบเชียกุนเต้ก็บอกล้อบอกปนัดจังเต้เมียนโบชีเตียนเมียนซังกะหะเตียนเลี่ยมเปไอยังเบากิสาบาบจังเตยังอาเอาเตียนบานให้เต๋อนังไอเนี่ยอัดเนี่ยเรียนไอบอหรือบอปลาปลาไอจังเตยเอาไว้เดย์ยังตกเตยไปเช้ายังกำทั้งยังปลาปลาให้เอาเกมบานอัดเต้แต่ซังกะหะเตียนจัดยังละอ้อจัดยังอ่านหนูครัวเนี่ยเตยนั่งเคยเนี่ยตาสมเตียนไอ้จำเลี่ยมเปะกันเจ๊กันจ้าไอ้ก็เปะก็ว่าไอ้อัดเมนดูพลาไอ้ช่างยังก็เอาไอ้แต่หรือก็ทำเมนจำไปต่อแต่เนี่ยสมเตียนไอ้บองโอนไอ้ยังโกนขมุยสระใส่ไอ้ยังเบาสะอาดบาดไอ้จำเลี่ยมเปะไอ้นั่งยังปลาปลามันอ้อยังเอาไอ้เต้สลับเต้แต่มากับเพลงนั่งก็เก็บดับพ้องยังเกิดเสียมาตูนั่งไงงอเต้นั่งไง
ดูนะคือยังเรียนอะไรแต่น่าสลับยุบนั่งอันแต่บางบ้านเอาเตียนให้ยังแบบบ้านบมปิงบอลกับซาเนี่ยบอลนั่งบ้านไปชอบน้องชีวิตสุดด้านดำไปยังบ้านเจ้าดำต้นตะตัวโลกตระโอ้เฮ้ยดาวเตอร์สิไทยเปลี่ยนนิดนั่งก็ดังตามระยะเปรียนอนเมาก็ชกกันไอ้ตังอ่ะเรื่องมาว่าสันตาระเดอร์เรื่องมาระเดอร์สันสามทะเลไอ้ก็กัดเล่นกัดดาวนั่งไอ้ตัวชีวิตบอกก็เป็นในผมเปิดทั้งไงนั่งก็คือชื่อมารวยเพื่อรวยจะปวดปวดติดขาปวดกัดเมียนสุดที่จีเรตลาจะมวยเปรียนนันสกอลเปรียนนันอยู่หายบ่อเปรียนนันดำใบรับตัวเนี้ยเปรียนเมียนประเภทมาตัวตัวจึงห้ามปิ้งผมเปิดทั้งไงจังทั้งไงตีผมปีกรันแต่ตัวเปรียนเมียนประเภทฝ่ายจึงห้ามบับประตัวหายสำหรับชาวตาปัตตพอลเยี่ยงดำนายเปรียนเมียนเพื่อเจงเต้เรียงหอดอ่ะผมเปิดทั้งไงหายนั่งอ่ะหอดชื่อขบาคือบ้าก็ทาสมระติดตึ้งดังสลับเปลนะแบบไงที่ผมเปลแล้วหยบก็มันดังเองดังสมระติดสันตื้อมาได้เฉยได้ชื่อขบ้านั้นดักจะใส่เฉียมนองคู่ขบ้านั้นนั่งไงพวกได้กดถัดชื่อขบ้าเลยสลับนั้นทาแต่ปนนั้นไงก็นองกุมปีตันเต็มยืนก็สั่นแต่ทานเท่าก็ชื่อขบ้าเลยสมระสลับตื้อแต่ตอนแหละดักจะใส่เฉียมนั่งไงบ้านไอ้เวชื่อกบาลนั่งนะนั่งไงชื่อก็มรณะเพียบเต้ปันแต่กวาดบ้านสำไรสาวตาปัจจพลให้ได้ปองตรงดมลึกได้เตือนไอ้แทะเวสังเวสสามิไอ้แทะเฮมันตะเก็บมาให้ศพนะโยเปโลวิจันเตเตอันรายยังเนี่ยปวดจะเตะนั่งก็น่ะคือบุกเกอเปลงวงคล้ายฉันได้วิจันเตเตนั่งไงเมียนสิกได้เตรียมช่างวิจันเตเตกระทาอันยรวนเอมาภาษานังตีอันยรวนเอมาเฮมันตะนังตีร้องสันได้จอมโดยกำหนดบอกกอดฉันนั่งไงอันยรวนเอมาได้กระได้นังตีนั่งไงเนอะอิเทะนั่งไงอิเทะเวสังไปใส่สามิอิเทะเฮมันตะเก็บมาให้ศพนั่งไงฉันดาวิมันเพียรลึกดังที่อันตรายอันตรายยังเนี่ยปวดจะเตะนี่เองเดินการได้มันดังในสิ่งใดอันตรายนั่งเราจังตื้อสิ่งใดนั่งเองเดินเดาอุปนิสัยเดาเมียนมาปองตรงเชียบสมัยตื้อคือสับจับบานโจลเตะขนมสัจจะทัวเดินจมพัวทัวได้ปองตรงกับการสมัยนั่งนะปีเรื่องชีวิตได้เมียนอันตรายนั่งปกประตูมันเตียงเฉียดตกนั่งตรองกามันดังนั่งเองเดินได้แบบน้อมเอาเมียนกาตะไตเนี่ยพิสังขาในปัญญาเคยวัดดะปกประตูตามระยะพิสังขาก็เคยปีกาออกเตยในวัดดะจิตตีปึ้งคือเปรนิเปลนได้เหมือนเมียนเชียดจะเรียมรณะจังเต้ก็เคยสัจจะทัวสำรับในสาวตาปัจจพลเตยเนียงขยมสมอเปรกกนนังอกกนจมปูกาตุสนา